యాంద్ర చేపలేదంట వస్తుంది మీకే రేసన్ బారా నా దగ్గరకు రావద్దు. ఏంది రాద్దాం ధైర్యమా ఈసారి పోరా. మంది వచ్చినా నన్ను ఏం చేయలేరు. ఎంతమంది పోయినా ఏమిదే ఏం భయపడడం లేదా? ఓరే నాయన ఇది కూడా వెళ్ళిపోతుందే. నువ్వేంద్రా ఇక్కడే ఉన్నావా? పదరాలి నా దగ్గర గుర్రా నిన్రే. ఎంతమంది వచ్చినా ఎన్ని విధాలుగా వచ్చినా నన్నేం చేయలేరా మీరు. నేను కూడా వెళ్ళిపోతాను నాయన, నేనేం చేయలేకపోతాను. చూశారు కదా, ఆ కుక్క పిల్లను చంపాలని భయపెట్టాలని ఆ సింహపు పిల్లలు ఎంత ప్రయత్నించినా ఆ కుక్కపిల్ల ఎంత మాత్రమో బెదరక వాటిపై విజయం సాధించింది. అదేవిధంగా మన ఆత్మీయ జీవితంలో సాతాను మనకు శ్రమలు, సమస్యలు, బాధలు, వ్యాధులు అను సింహంలను మన మీదికి రేపి మన ఆత్మీయ జీవితంలో దేవుని నుండి పారిపోనట్లు చేయును. అయితే మనము దేవుని నుండి పారిపోకుండా అపవాది మన యొద్ద నుండి పారిపోనట్లు, అనగా లోకం చేత మనము జయించబడక మనము లోకమును జయించుటకు ధైర్యంగా మనము వాటిని ఎదుర్కొనవలెను. ఎందుకంటే పరిశుద్ధ గ్రంథము ఈ విధంగా సెలవిచ్చుచున్నది, దేవుని మూలంగా పుట్టిన వారందరూ లోకమును జయించుదురు, లోకమును జయించిన విజయము మన విశ్వాసము. యేసు దేవుని కుమారుడని నమ్మువాడు తప్ప లోకమును జయించువాడు మరి ఎవడు? తెలుగు ఆధ్యాత్మిక వర్తమానముల కొరకు, ఆత్మీయ షార్ట్ ఫిలిమ్స్ మరియు పాటల కొరకు డేవిడ్ కరుణాకర్ యూట్యూబ్ ఛానల్ను సబ్స్క్రైబ్ చేసుకొనగలరు. లైక్ చేయండి, షేర్ చేయండి, బెల్ ఐకాన్ ప్రెస్ చేయండి.